sorong rongoh. Dah yang kau lama pabilak gue kena kena nikah gue. Jadi ada polisi narode lam namor top top itu dia. Boleh zin nam loe zin nam moy kitan kodi. Gute sagota kuinor hak moy dia su. Oh season lam oh moy tole ahibo. Aduh jodi tumi ramo kekan to bhabe. Tumi jodi kontusto kodi bo para. Wah tumi teo dairi jil kiba teo kekini ke kodi bo. Ram janma nuhuake papumoy sadhanar jugedi ramor lilate upanoyon kori dile saptakanda jukta ramayan tar sahasra sahasra bosoror pasot e madhyole ram aise jekhini balmiki sadhana kori likhitoi goise sekhini he rame korise orthat ram ejon balmiki Zizan guru hoy disi hoy ramor tatta pranayan korile ram ekejone bhagoban jijone se lila khini ako janmo loi kori dekhwa godike ami horir ongho ami atma ramor tatta amak lage sodai punnor bhag pobittotar bhag ishwara jidore jagat pobittro kore sokoluke uddhar kore ami jagata uddhar koribo noaribo paru kintu bhagobanok ekanto bhukuti kori teo sharanor sannidhyor pale ami agbaibo paru kobir upodeshor jugedi bujale bole ki o dasir garbhot janma loa devorishi narodu bhagoban hoi gol keneke bhagobanor nam kirtan kori ও অজামিল নামৰ মহা পাপীজন বেছাত পতিত হৈছিলে ও ভগৱানৰ নাম জপ কৰা নাছিলে পুত্ৰৰ নাম জপ কৰিছিলে কিন্তু কি হৈ গল ও অজামিলো উদ্ধাৰ হৈ গল ভাগৱত শাস্ত্ৰই ভগৱন্তৰ পবিত্ৰ নামে ধাৰণ কৰা তত্ত্ব ভগৱন্তৰ পবিত্ৰ নামে ধাৰণ কৰা ভগৱানৰ যি পুত্ৰ স্বৰূপ আমাক তাক উপলব্ধি কৰাইছে Itia pod. Pokoknya semua ya senam. Mana ya gonda posisi minimal hujan pak? Ada ada gonda man puri. Rakyat ini. No. Pod. Ekukoni gadote hoka hunani poporikit e namoro mohimaya be mohabiporit e dhonno rada kishno roko tato bhulosan e somoro duto rozeno mililo hongbad ira ka hongbad ol o zomaro zom duto rete a hongbad ol kio hongbad ol ও জম দুটৰ জগৰ আৰু জম ৰজাই কব জম ৰজা কি ও জম বৈষ্ণৱ বৈষ্ণৱে জানে বিষ্ণুৰ তত্ত্ব এইটো কাৰণে জম দুট কেজনে কিটা বিষ্ণুৰ তত্ত্ব কথা কব কোট আছে ভগৱানৰ নাম তত্ত্ব কথা এ নামে সমাজক পাতি আয়া সন্তনা দা জম এ মহাপৰিছে দেৱহী বিপুল বিক্ৰম ए धोनिया संत विष्णु दूत जमदन ए समस्त भूतर प्रभु प्रभाव प्रसन्न ए दुपाखे सामर दूले शिरे से तसत्र ए लिखे सीत गुप्ते हात त पांजी पात्र पत्र की होय से ओ जमगा जम नगरत ओति आनंदरे बही आसे ও চিত্তগুপ্ত হাতত এখন বহি লৈ ও জীৱবিলাকে কৰা ভাল আৰু বেয়া কামবিলাক লিখি আছে আৰু দাসীসকলে হাতত ধবল সমৰৰ বিচনি লৈ ও বিচি আছে ও ক'ত আছে সেইজন জমৰজা ও আমাৰ জীৱটোৱে জমৰজা ও জীৱৰূপে আমাৰ লগতে আছে এই জমৰজাজনে কি কৰিছে ও এজন দূত সন্মুখত পেন এটা দি ৰাখি লৈছে কেজন কি হয় থাকে ও জমক যিদরে জীবক যিদরে নেদেখে
এ জমে প্রতিপালন কৰি থকা এই চিত্তৰ গুপ্তত লুকাই থকা এই জম দূতৰ যিজন অনুজৰ নামটো চিত্তগুপ্ত ওই সেইজন কোনে দেখে কোত আছে ওই আমাৰ মনৰ ভাবৰ চিন্তনৰ যিটো স্তৰ এই স্তৰটোতে মনৰ শুদ্ধতা আৰু পবিত্ৰতা বুলি এটা বস্তু লুকাই আছে এই মনৰ চিত্ত বুদ্ধিত লুকাই থকা এই গুপ্তচৰজনৰ নাম হল চিত্তগুপ্ত সেইজনে কি কৰে ওই আমি সকলো কাম নভবা নিচিনাকৈ কিবা কৰিব পাৰোঁ জানো ওই ভবা কামটো আগত হয় কৰা কামটো পাছত হয় ওই আমি যিটো ভাবোঁ ওই জীৱৰ তত্ত্বত চিত্তগুপ্ত লিখিত হয় সেইটো কাৰণে এটা জন্মদাৰ ওচৰত চিত্তগুপ্ত সেই কাম কৰি আছে এই নাম ঋষি পাৰি সদসমে আচন দয়াবৰী এ নতে ভাতে যতে গুণ গীত তাল ধৰি এ হাতত লোহাৰ ডাঙৰ কাজিমাল কাজে এ দাৰুণ কিংকৰ সবে উপাসী আই আছে এ দুই চকু ৰঙা আঙাৰৰ বৰ্ণকাই এ বিকত দশন ঘূৰ ৰাক্ষস পৰাই ও যমৰ ৰাজসভাখন যমনগৰখন দেখুৱাইছে কেনেকুৱা অ কি আছে অ বিকট বিকট চকুৰ ৰঙা ৰঙা চকুৰ অ কেইটামান যমবুটে হাতত তাত দণ্ড লৈ আছে কি কৰিবৰ কাৰণে অ পাপীবিলাকক শাস্তি দিবৰ কাৰণে হে নামে ঠাই ঠাই পাতকিক কৰ যুগ শাস্তি অ চতুৰ্ভীতি শুনি মহাৱাটনা দৱাতি এ যমৰ ৰাজ্যত হেন বহল সমাজ এ মহাপৰিচেদে বসী আছে ধৰ্মৰাজ অ কি কৰিছে অ কিছুমান যমদাতে যমদূতে অ তেল গৰম কৰি আছে উতলাই আছে পুৰা আৰু কিছুমান যমদূতে কি কৰিছে অ পাপ কৰা জীৱবিলাকক আনি সেই তেলত জুবিয়াই জুবিয়াই শাস্তি দি আছে আৰু কিছুমান জন্তুতে কি কৰিছে ঐ যিবিলাক জীৱই ভগৱানৰ কথা নুশুনাকে ঐ ভগৱানৰ গীতা ভাগৱত কথা চৰ্চা হোৱা স্বত্বেও ঐ সেইফালে কাণ নিদি বেলেগৰ ফালে কাণ দিছিলে ঐ সেই জীৱবিলাকৰ কাণত ঐ জুইত তপত পোহা গৰমা গৰমাই সিহঁতৰ কাণত সোমোৱাই আছে জমে চাই হাঁহিছে ঐ তহঁতি কৰা কৰ্ম ফলহে ইয়াক মোক কৰিছ মই তহঁতক শাস্তি দিয়া নাই ঐ জীৱ ৰূপেৰে জন্ম লৈ তহঁতি যিখিনি ঘটিছিলি পিটিছিলি ঐ সেইখিনিকে ইয়াত এতিয়া ভোগ কৰিছ ঐ সেহি বেলা তিনি দুটে মহাপীৰা পাই এই কাহে খৰ উশাহ মুখত মাত নাই ঐ এইবিলাকে শাস্তি দিয়ে আছে জীৱাত্মাবিলাকক ঐ তিনিজন দেউদি পাৰি চুচৰি চুচৰি মৰিলেও মৰিলেও কৰি এতিয়া যমদূতে গৈ যমদূত ৰজাৰ চৰণত পৰিছেগৈ যমদূতসকল ইমান শক্তিশালী কোনেও চুবই নোৱাৰে অ সেই তিনিজন কিন্তু লেবে না তেওঁলোকৰ গাত শক্তি নাই কোনে পহাৰ কৰিলে অ চাৰিজন বিষ্ণু দূতে ভালকৈ একীকণি দি পঠিয়াইছে এই বিবৰ্ণ বদন দেখি মনে মহাক্লেশ এই ভৈলা দ্ৰুত পাছে সেই সভাত প্ৰৱেশ হে ৰাজাক দেখি আয়াতি মৰ্ম গৈলা চৰি এ কান্দে হুমা হুমি তিনি দুটে আগে পৰি এই সমস্ত সমাজে নিষবদ হুঁয়াম আছে অ কি ভৈল বুলিয়া জমে পুচিল পাছে জমে জানে গোটেই ঘটনাটো তেওঁ চাই আছে কিন্তু এতিয়া নজনা ভাৰ ধৰি যমদূত কেইজনক সুধিছে অ' হেৰা কি হ'ল ইমানকৈ খেহাইছা পোপাইছা তোমালোকক কোনে সেনেকুৱা অৱস্থা কৰিলে এই শুনি সন্ধুকীয়া হাতে মুচি মুখি আখি এই কান্দি কান্দি যমত দিলে ক দুখ সাখী
e pore uka hiya loi loi amaha komari o lukoro kotonu abe ase wadikari oi ami dhori bandhi jibotu ani jilu oi ama pao dhori bandhi tani ako takni di di lege oi khaya noha taktu basale basale oi ama khub pohar guile ए तुमी से ईश्वर आमी जानु समुदाय ओ नाही दंड धर आउर तुमात बिनाय हे रामा राजा ओ तुमीए भगवान न होय जानो ओ तुमार ऊपर आउ कोनोबा आसे नानो ओ जम दुटा जमके भगवान बोली जाने कारण जम दलुक आमी इटा जमे से কথাটো বুঝাবলকে এখনি কইছে যে মোরো মালিক ন হয় মোরো মালিক আছে হে তুমি ধর্ম রাজা পাঞ্চি পঠাও আমাক হে বান্ধি আনো পাত কি জন কজাত নাক হে পাপ পুণ্য বিচারিয়া পুনি দিয়া ফল হে কৈতন তো শুনি জম দূতক দুর্বল ए कांपे पूरा पूरा हो बेजार देखी खंग ए नतु देखी कोही तू तू मारो आज्ञा भंग ओ कोट देखी जा कोट गुनी जा ओ तुमार आज्ञा जमदु रे कुन दिना खंडन कइजे किंतु आजि की दुख कथा सुआसु तुमार आज्ञा उल्लंघन होल आ आमी ए अवस्था ले आइल आमा एटा खोज काही बोले जो होबले गा शक्ति नाय हे रामे तुमारे के आदेश पापी को मानु धरी ओ हाते गले बांधिया समर लगाय जरी ओ नारायण आइख बुली दिजे दिले डाक ओ कोइर सारी हृदय आखी फुनिले कटाक ओ नाही भय बुली आकाश तलाव पारे ओ खेदिया की पाले देन बिजुली संसारे ओ आमा गदिलु धिष्टि ओ विष्णु के पाइखर के जनर गदिदु ओ बिजुली निसिना नारायण बुली कोदे आही आमा पहाय कोइले हे नुपुसिया मातये को जुरिले ककिल हे बेतर बारित जीव आमार उरिल अ सवर र सुते गाल भिनाकार भइल ओ गदार को बत कला धातु मात्र रइल ओ सोरिया सोरिया गाल दुखन उखहाय पठाइसे सुआ जम राजा कइसे आरो की कइले ओ गदार पहाड़त बोले आमी पान दुहे लय आइजो नहले आमा एटा देहर शक्ति सामर्थ्य एगो नाय हे राम खमुले मारिले पान किबा खुधा कथा ओ कते क कहिबु राजाय आमार अवस्था हे राजा ओय आमा कथा आरु नुखु दिबा बोले कि ओय आरु बेसी कथा कबले होले आमा पाने जाबो इदिया हे सितु सारी पुन कहि उककार दूत ओ नतु देखि हेन महा रूपय दबूत ए सारु चतुर भुज साम तनु पित बा ए अलंकार खुबे जेन सूर्य प्रकाश खे कोन कोन राग तेलगर मनत आनंद जागिजे ओ जमरा देखिबले कि ओ जम बाहन कि बा ओ कोला मोह दा न जानो ह एटाइट के शक्तिमंत कोला तत्व तो कि ओ पापी जीव बिला ओ पापी जीव बिला को जी खासी दे के जम हेतु कने जमर बाहन होल मो हने बारो ओ जमर रूप तो केने गुआ ओ जमर रूप तो जदि कने लगे जिया मानु हे देखे रे जाला कि जरो हो जाबो हेतु कने दूध के डाक पठा ओ जमक दर्शन करार पछत आरो जीव जीव होय ना थाके कि होय जाय ओ हेतु काल रूप देखिले जीव बाहि होय जाय ओ तने भयानक रूप दर्शन करि थका ए जमदूत केजने विष्णुक दर्शन कइले
Bisnu ge, bah Bisnu hol Bhagawan tar anam baru. Ei parifat kejana rupu Bisnu rupe. Kan Bisnu dua lalu Bisnu tak terko ayatai. Bisnu loga dubi dalang kaya maksa besi lagi. Ki thake? Boykhor Sivaksa aru Hidayar Kuspa. Ei dua bosse maksa Bisnu besi ase. Baki Bisnu jiman dalang kaya ase, sokolo parifat ore ase. এই সুন্দর পারিপতি রূপ দর্শন করি জমদূত কেজন এটা কইছে যে ইমান সুন্দর সেই সাধিজন দিব্য পুরুষ জ্যোতিমান সূর্যর দরে উজ্জ্বল হে নামে দেবত উত্তম মহা হুকুমার বে অ পাপী কলৈলে ককাহি ভাঙিলায়া দে এ তোমাকো বুলি লাবাক গড়ি হাজতে ক তোমাকো গালি পাইছে তুমি এনুকা বেয়া কাম কইবেলে আমাক কিলে পঠিয়াইছা বলি এ মুরমুকে প্রভুতা ক কহি বুকতে ক ও কার দূত হিতু কহি উক ভাল করি ও তাহার হাত ত ন জানিলে যাইবু মরি ও এতিয়া আমাক বাছি থাকিব কারণে উপায় দি দিয়া বলে কি ও সে সারিজন কো ও সে সারিজন থাকে কো ও নহলে তোমার জমবুতে যদি আকো এবা কহা কবলে হয় ও তোমার আর সেবা করিব নোয়ারিব হে নামে নিছি নিলে নষ্ট হইবে হইবু ইবার সমুলি হে আসু ক আমার আপনার হইব উলি ও সিদ্ধরু দেখিলু যে ন মহাপরাক্রম এ জানু পুতি এক ইন্দ্রে নুহিবে কখন হেরা আমার রজা জম ও এক কোটি ইন্দ্র ইমান উজ্জ্বল নহয় বলে কি ও এজন পারিষদ যিমান উজ্জ্বল ইমান উজ্জ্বল দিব্য রূপ আমি দেখাই নাছিলো ও তেওঁলোকে আমাক মৰম কৰিহে পাণটো বচাই পঠিয়াইছে নহলে এটা পাহাড়তে আমার পাণ্ডায়ু শেষেই হল এ তেম্বে শেষ হিতে যেবে লগায়া বিবাদ এ অবশ্যে তুমিও হইবা ভিতিরু উচাদ এ আমার পানত যেবে রাখিবা নিশ্চয় ও কার হিতু দূত করি উক পরিচয় হয় আমি যেবে মরু তেবে তোমারে কুখ্যাতি এ শুনিয়া জমর প্রেম উপজিলায়াতি ওই আমার আমি যদি মরু ও জমদূত মরিলে বলে জমজা গাইব ওই আমি বাঁচি থাকিবলৈকে তেওঁলোকৰ পরিচয়টো দিয়া বোলে কিয় ও থাকে কোত ও যত তেওঁলোক থাকে আমি তালে নেযাওঁ তেওঁলোকৰ নিজৰ প্ৰতিকাৰ কাৰণে সুধিছে এ কৃষ্ণ পদ পঙ্কজ ক মনত স্মৰিল এ তনু ভৈলা পুলকিত লুতক জৰিল এ মনত মিলিল মহা আনন্দ একান্ত এ মুখ মুচি দিলা পাছে দুতক সিদ্ধান্ত অ যি কথা পুচিলি শুন সমতে কিংকৰ এ আসন্ত পরম দেব কৃষ্ণ মহেশ্বর কি বলে কলে হেরা মূর দূত সকল মূর মালিক আছে মূর ঈশ্বর আছে কোন সেইজন কৃষ্ণদেব সেইজন কৃষ্ণদেব বলে কোয়ার লগে লগে জম কি জম বৈষ্ণব কৃষ্ণ নাম স্মরণ করে দেওয়ার লগে লগে তেও দুই চকুরে ভক্তির বন্যা বলে আনন্দ ভগবানৰ নাম স্মৰণ কৰি দিয়াৰ লগে লগে তেওঁ আনন্দত চকুলো ববলৈ ল'লে তেওঁ আনন্দতে হাঁহিছে আৰু কৈছে যে মোৰ স্বামী হ'ল মহেশ্বৰ গোটেই জগতৰ একমাত্ৰ প্ৰেমী গৰাকী সেইজনৰ শক্তি সামৰ্থ্যৰ ওচৰত অ মই যম তিনি সাধাৰণ হে নাম যাৰ কথা শুনন্তে মন কমিলে ৰংগ ও তাহা নগত মই ক্ষুদ্র যে পতঙ্গ আর মই কি ও সেইজনের নাম স্মরণ করলে মোৰ হৃদয় আনন্দ আহি যায় ও সেইজনের ওসব মই এটা পতঙ্গ ও কৃষ্ণ সে ঈশ্বর সরা সর জগতর
Ozarowaiga palibo ma Indra Maheshwar. O sisti sisti polaya koron to bine bine. O onandion non to kuno ya seyan to bine. Adiunai ontonai. Eyan bahira zogota dekunai. O tinizon debota yo teuke stuti kore upahana kore. Moju khe hokololu khe woge. Indra yo kuse. O tina zomro dai kuse. Eram zaro bedo baikoto zogota bhoilo bondi. Wazenona ko bindi bolo di kowa sesandi, wazati dhormo kori koro itahan keke kebo, watahan eke wodi noho moste adi debo, ename nozani he mukotura bulaha isoro, omuro zato wodi karo huni hukin koro. Ekhon karo kaya se zibo zontu zoto mane Ono koru khobaku khasi zana bidyo mane E monu sholu koro zitu pato ki niskol Watake heza tona bunda ukoru dondo pol Ira gomdu koko O mo fokolo mano boke zibo lupo khasi dibo nwaru Bule kuya nwaru O kisuman zibok mo kwanam koro namaskar koro. Bule kiyo? O zibila zibok kudda. Ziboy bhagavanar nam gun saban kittan kore. Ziboy doyvaki nandan kishna upasana kore. O se zibok zomadwale rahe. Zomdur kesan hokko se. E pato kizan nata matra murayo dikar. O Krishna rocking kora moyi zana khare khare O mura udhika pato ki zana dhe O punya bhagi zana mura udhika Nai E Krishna rekhe yagya hire dhori poti nito E koru zena papi koyu sita paya sita O isararu isarahe nokhe Krishna debo E bama maya muti zata pare nahi keba E rami indra sandra bama bani ki bakhur jakal E kubay rabaruna bakhu bayu digapal E zata paza pati mayi adi zata deba O tahan lila kawami nazanu hukeba E mohari ki khobe zaro maya ye muhita E nazananda isara kishna kaza rasita O zomrata kano dhoi udbha kwaane si na hoi Ki gole? Zhe mur sami sisti sthiti loy E khokolure koraki Mur sami bhagavan kishna Zom, minda, bayu, sanda, kurja ये होकल वे खदाई पनाम करे के लागोरे हेरा मूल जम्मू वो खेजों ने पुरिश्चय जीवन कारण है मत तुम्हालों को कोसा मिलो ये जीवात मतो कहनी बोले पताई चलो तुम्हालों के जो ये जमान नौकर थकी ये पापी भी लागो जो खदाई हास्ती दी वो ये खोनो कोटा है समझा मुइन्ना मैं पवित्र से भगवान तो धाम आसे वो ये कोटा तुम्हालों Si Bhagawan itu ramit mau bujur bahag, itu dibawakan ya zaman ini zaman, wazamil orang soalnya katanya. Hei nama zaman kodiya se papor apor boto, wajia kota kontes itu nuhi kebekoto, watahan mama ya ya taro kore budhi ono. Wazako zani bakono re nokore pobono e purbo zono moro zitu zono puino monto o maya keto dile hitu puruha mohondo purbo zono boko dile dili hongska dake wo ye zono mo boko monto kipak maya kora okon man mukto go o maya kora mukto hala maya poti bozi bapai go Maya putih pun doibu ki nandan Krishna. O Krishna bhoji leki hoy, o misa maya bila kator hoy. Bhogati sparha hoy. Aru Bhagavan Krishna sparha hoy.
হে নাম মায়াকে তৰিলে কিটো পুৰুষ মহন্ত অশিষিজনে ধৰে কৃষ্ণ চৰণ প্ৰসাদী ঐ এহি সে প্ৰকাৰে চিনি পুণ্যমন্ত পাপী কোনজন পুণ্যমান কোনজন পাপী মই এনেকেই চিনাকি কওঁ বোলে কেনেকে অ যি কৃষ্ণৰ নাম লয় কৃষ্ণক স্মৰণ কৰা সেইজনৰ ওচৰলৈ মই নাযাওঁ অ যি জীৱ ভগৱানৰ কোনো স্পৰ্শ হৈ নাপালে অ সিয়ে হ'ল পাপী জীৱ তাৰ লগতে দুখ কষ্ট যান্তনা আছে অ জন নগৰত আমি মই সেইবিলাকক তোমালোকৰ যোগেদি শাস্তি প্ৰদান কৰোঁ অ হে নয় ঈশ্বৰয়া আছা জগতকে ব্যাপী হে মহামোহ জনে যেন নজানে তথাপি হে ব্ৰহ্মাৱাদী তিন পৰ্যন্ত ৰুমন্তামী অ সেহি কৃষ্ণ দেৱে হে মোৰ নিজ স্বামী অ ব্ৰহ্মাৰো অন্তৰ্যামী ঈশ্বৰ সেইজনে গতিকে সেইজন ভগৱানেই মোৰ স্বামী হে যমদূত মই স্বামী নহয় মই কি মই তেওঁৰ চৰণৰ সেৱক হে হেন বাবুলি বিবমা যিটো কৰি পৰ অ জানিলো মা সন্ত কৃষ্ণ জগত ঈশ্বৰ অ পাপী কৰাখিলে সিটো আমাৰ শাক মাৰি অ বিপৰীত ৰূপ সিটো কোন সিদ্ধ চাৰি অ তাৰ কথা শুনা সাৱধানে দূতগণ অ স্বতন্ত্ৰ ঈশ্বৰ যিটো প্ৰভু নাৰায়ণ এ তানে পাৰি সদ সবে মনোহৰ বেশে অ ভকতক ৰাখি ফুৰে তাহান আদেশে ঐ মোৰ আদেশত যিদৰে তোমালোকে পাপী জীৱবিলাকক শাস্তি দি পুৰা অ ভগৱানৰ আজ্ঞা পালন কৰি এই পাৰিষদসকলে অ ভকতসকলক দুখৰ পৰা মুক্ত কৰি ৰাখে গতিকে ষষ্ঠ স্কন্ধ কি ভাগৱত ভগৱন্তৰ হৃদয় এই ভগৱন্তৰ হৃদয়ত কি আছে ভগৱন্তৰ নাম বস্তু আছে এই নাম বস্তু চৈতন্য বস্তু হয়নে এই নামক কোনে চৈতন্য কৰে ভকতে চৈতন্য কৰে নাম চৈতন্য বস্তুৱেই কিন্তু এই নামক চৈতন্য কৰে কোনে ভগৱানৰ ভকতে হয়নে বাৰু গতিকে নাম মানে কি আমি ওপৰত উঠি থকাজনক কি বুলি কওঁ নাম বা তাৰ পৰা নাম কওঁনে নকওঁ হয়নে বাৰু অ' বস্তু একেটাই এই বস্তু একেটাই অ' কিমান অহংকাৰ অভিমান কৰি থাকিবিনো মই বৰ ভাৱত থাকি লাভ নাই অ' তোমাৰ মই বৰ ভাৱটো যদি নমাব বিচাৰিছা এই ভগৱানৰ নাম নোহোৱা এই মালিকৰ নাম ল'লে ওপৰত থকা বা তললৈ আহিবা এই ভকতৰ চৰণ সেৱা কৰিবলৈ তুমি প্ৰেৰণা পাবা আৰু ভগৱানৰ চৰণত তুমি আশ্ৰয় ল'ব পাৰিবা এই পবিত্ৰ নামৰ স্পৰ্শ আমাৰ ভাগৱতৰ ষষ্ঠ স্কন্ধই দিব বিচাৰিছে এই কৃষ্ণ ৰস দিশ সবে ৰূপে সুকুমাৰ এই মেঘ সম চাম পিত বসে জাতিষ্কাৰ এ সবেচাৰু চতুৰ্ভুজ ৰূপয়াৰকত এ শংখ চক গদা পদ্ম সবাৰু হাতত অ কেউৰ কংকন হাৰ কথিত মেখলা এ অজানুলম্বিত গলে জলে বনমালা এইবিলাক চব তপ কৰোঁ আজি ক'বলৈ সময় নহ'ব দেই আকৌ যদি কেতিয়াবা এনেকৈ সাক্ষাৎ হয় সময় সুবিধা মিলিলে আমি বিস্তাৰকৈ ক'বলৈ যত্ন কৰিম হে নাম নুপুৰে ৰঞ্জিত চাৰু চৰণ কমল অ কৃষ্ণ ৰস দিশ সামে ভকত বচল বোলে পাৰিষদসকল কি বোলে পূজা কৃষ্ণ কৰে কিন্তু কাক কাক ভাল পায় বোলে কৃষ্ণ ভকতক ভাল পায় ভক্তি কৰে ভগৱানক আৰু ভাল পায় কাক ভাল পায় ভকতক অ অজামিল আকৌ মহাপাপী আছিলে অ কাৰ দৃষ্টিত মহাপাপী অ' আমাৰ দৃষ্টিতহে মহাপাপী ভগৱানৰ পাৰিষদৰ দৃষ্টিত তেওঁ মহাভকত হৈ গ'ল কি হৈ গ'ল
oh kanishtha putra tok mati bole lole oh naam tu ki rakhisile naam tu rakhisile ataitke kohol gori oh jitu naam sari bedor har jitu naam sari khon bed manthan kori srishtikarta brahma deve nirman korise ei bedor har tu nirgun bostu ए निर्गुण वस्तु बिलाक कोआ है नारायण नारो माने जल अयन माने आश्रय आमार आश्रय को ओ भव जल ए भव जल माने माया ए मायार जलले आमी जीव होय आइलु ए जीव बिलाक मायार जलर पा मुक्त करबा कोने ओ भगवानर भोकतिर जले भोकतिर जल होल नाम रूपी गंगा एदो कारणे ओ नारायण मुले मातिसिले पुत्र Oh, Bhagawan yang nama adalah Bhagawan yang kata yang nazar nih. Cintu ahigol pun payi hot, kotor tuh ki. Oh, nipian kau kayak beli belakang mati lo mau guling samne na samar. Samne na samar. Dorong muk mata naik. Belakang tuh nong mati sih. Jadi ini nama tuh yang mati mau usaha tapi samne na samar. Dabo ya lagi bu, nona baru. আৰু আপুনি ভাবিছে যে এটো রং নাম্বার আরে কেনে কে রং নাম্বার হল যদি মোৰ নাম্বারটো ডাইলে মোটাতে লাগিব ও আপোনাৰ কাৰণে হে রং নাম্বার মোৰ কাৰণে রং নাম্বার নহয় নহয় আরে মোৰ কাৰণে সেটো কারেক্ট নাম্বার হয় না বাৰু মাত্ৰ আমাক ভকতিৰ জ্ঞান দিব বিচাৰিছে হয় জ্ঞান হয় জ্ঞান বিজ্ঞান এই সকলো বিলাকত কেও শ্রেষ্ঠ বলে কি ও ভগবানৰ নাম বস্তু এ ভগবানৰ নাম বস্তু যদি স্পৰ্শ কেনেবাকে যদি শুদ্ধ জীৱয় পায় ও বিষ্ণু পাৰিহৰ সকল আহি তেও চাই পালে বহি থাকে ওই আমাৰ চকু দুটা পখালি আমি নেদেগো ও ভগবানে কি পাই কৈছে হেকন ও দেখা হলে সদায় কাজিয়া হলে তেন বিষ্ণু পাৰিহৰ লগত হয়নে বাৰু ও দেখা কারণে কাজিয়া কল লাগি গল গম দুটো লগত আমি লগত না লাগিলে মানে বাৰু গদিকে নেদেখাকে ভগবান আমাৰ ওচৰলে নাহিলেও ও নেদেখাকে ভগবানৰ পাৰিহৰ হলেও আহে আমাক কোনে কৈছে এ ভাগৱত শাস্ত্ৰ কৈছে যেতিয়া আমি শুদ্ধভাৱে ভগবানৰ নাম আমি কীৰ্তন কৰিম ভগবানৰ চৰণ যেতিয়া উপাসনা কৰিম ভগবন্ত প্ৰভু বৈকুণ্ঠ ধামত থাকি এই নামৰ অমৃতময় ভাগ লবৰ কাৰণে কাক পঠিয়াই ভগবন্তৰ পাৰিভট সকলক পঠিয়াই বোলে তোমালোক যোৱা ভকতে নাম লৈ আছে এই শুদ্ধ নামৰ স্পৰ্শৰে তোমালোকো আনন্দিত হোৱা আৰু মোকো আনন্দিত কৰা হে একান্ত ভকত হবে নির্গুণ কৃষ্ণ রগুণ ও গাওয়ে সদা বসিয়া যথাত এ বৈকুণ্ঠকো পরিহরি হে যোগী হৃদয় হেৰি অ থাকা হৰি সাক্ষাতে ত হে থাকা হৰি সাক্ষাতে ত থাত ওই আমার কারণে একটা ডাঙর গুণ বলে কি ওই আমি অজ্ঞানী হয়ে থাকাতো কিয় ও যদি ব্রহ্ম জ্ঞানী হয় সকলতে ভগবানক দেখি যাব যদি ব্রহ্ম জ্ঞানী হয়ে যায় কিয় সকলতে ভগবানক দেখি যাব ভগবানের রূপটো নির্গুণ আপুনি যেনেদৰে মনেৰে কল্পনা কৰি ভাব বুধ আৰু চিন্তনেৰে আপুনি যেনেদৰে অংকন কৰি ল'ব পাৰিছে তেওঁ সেইটো ৰূপতে আহি যায় সেইটো কাৰণে আজি আপোনাসকল আমাৰ কাৰণে ভগৱন্তৰ পাৰিষদ ৰূপ এই ৰূপতে ভগৱানে আপোনালোকক আমাৰ সন্মুখলৈ আনিছে এয়া যদি আমি ভাবোঁ এয়া ভুল কেতিয়াও নহয় আমাৰ ভাবটো শুদ্ধ হ'ব লাগে
আমার ভাত তো পবিত্র হবে লাগে, আমার ভাত তো গুণময় বৃত্তির পরা মুক্ত হয়ে নির্গুণস্থিত হবে লাগে। প্রত্যেককে যদি আমি ঈশ্বর মূর্তি বলে ভাবি লব পারো, এখন জগত তাকে ডাঙর কুক কি লাগবে হয় না বারো? এই ভাবটুকে আমার গুরুজনাই প্রত্যেকরে হৃদয়ত দান করব বিচারিছে। ওই আজি সমাজত ঘরে ঘরে কাজিয়া বিবাদ হয়নে, ওই চিন্তনের বিবাদ, কথার বিবাদ, আর ডাঙর ডাঙরকে হয় সীমা বিবাদ। ভকতর গৃহ এইবর হব লাগে জানো বারো? ওই ইমান জেদ আর ভেদ ভকতি করার পশা থাকিব লাগে জানো? নেলাগে। এই আমাক বিষ্ণুর মায়ায় মুহি আছে, এই আমাক বিষ্ণুর মায়ার পর আমি উদ্ধার হব পড়া নাই, আমাক কি জ্ঞান দি আছে হয় না বারো? আমি সকল ঈশ্বরের অংশ, আমি শুদ্ধ জীব, আমি মানব রূপে জন্ম পাইছো ভগবন্তর শরণ সেবা করবলে। ও ধন সম্পত্তি বিষয় এইবিল গৌণ বস্তু, মুখ্য রূপে তজু বাক্যান্বিত কৃপারে সিঞ্চিয়া প্রতিনিত। আমি আমি উদ্ধার হবলে হলে মুখ্য রূপ ভগবন্তর অমৃতময় কথার স্পর্শ আমি পাব লাগিব। এই যম লগাই যমদূত কেজন যমক সেবা শুশ্রূষা করার কারণে, বৈষ্ণবর আজ্ঞা পালন করার কারণে বিষ্ণু দূতক দর্শন করাই দিলে। হে নাম মহাসিদ্ধ হক, হে ভিগুবাদী ঋষি যত জগত প্রখ্যাত, হে মহাসিদ্ধ সম্বুজাক নজানে সাক্ষাত, হে দশুদিক পালয়ানু সুরাসুর গণে, হে নজানন্ত বিদ্যাধর কিনর চারণে, হে পরম রহস্য নাম নজানে জগতে, হে মনুষ্য জানিব আবে তাকে নমজে। জন্তু কেজনক কৈছে হেরা ও অজামিলে নজনাতো ভাল হয়েছে বলে কি? ও নামৰ মহিমা কোনো মানুহেই নেজানে বলে কিয় নেজানে? ও নাম ইমান মহিমামণ্ডিত বস্তু, ও ঋষি সকলেও নেজানে। ও মই জন্মদায়ো ভালকে বুঝি নাপাও, ও বারোজন বৈষ্ণবেও নামৰ মহিমা ও কিঞ্চিত কিঞ্চিতহে জানে। আর কি কলে বোলে নামৰ মহিমা ভগবানেও কৈ শেষ কৰিব নোৱাৰে। জন্মদাই কৈছে জম্বুত কেজন, হে নামে পরম গোপনী নাম ইহে ধর্ম নিজ, ও অনিচায়ে উচারিলে অজামিল বীজ, হে ভৈলা তথা পিতুষিতু পাপক মুকুট, হে রাখিল তাতে তাক চারি বিষ্ণু দূত, এ সমস্তে দেবরু নাগা জানানিষ্ঠ হরি, এ তান নামে রাজা যত ধর্ম উপহরি, হে সমস্তে পাপক উচারণে করে ক্ষয়, ও নকরি বিদ্যুত দুনাই নামত সংশয়। ও অগামিলক আর পাবি বলে নাভাবি আর এ তোর সংশয় তো নামি দিয়ে বলে কি? ও বোলে বাহির ভিতর সব শুদ্ধ হয়ে গেল। হে শুনা সবাসদ মহা ভাগবত, ও স্বর্গমর্ত পাতাল তু নাছিল পূর্ব, হে বৈকুণ্ঠর শাস তাক নতু শুনয় কেবে, ও জানিলন্ত অর্ধ বয়স ব্রহ্মা দেবে, ও কিনু মহাভাগুদয় লোকর কলিত, এ নামে সমে কৃষ্ণ সূর্য ভৈলন্ত উদিত। ও সত্যযুগত সাধন সিদ্ধ ঋষিসকলৰ ইমান ভাগ্য নাই, ও ত্রেতা যুগত যজ্ঞ করা যজ্ঞর সাধনা করা ও যজ্ঞর পুরোহিত ব্রাহ্মণসকলৰ ইমান ভাগ্য নাই, ও দাপর যুগত যিসকলে পূজা অর্চনা করেছিল ও সেই সকলো ইমান ভাগ্যর গৰাকী নয়। হে রাজন্দু, এই মহাভাগ্যর গৰাকী কলির প্রজা বলে কিয়? ও কলির প্রজা সকলে হে এই নাম বস্তুর অমৃতময় ভাগ লাভ করি। এ হেন জানি সতরে হুয়ু, ও হেন কলিত যিতু নভৈলা মুধার, এ কোটি জন্ম মত তার নাহিকে নিসার,
ehe nazani khotore hui ukosabodhan o othiro jibona gayo ketikhone pran e bharokoro noroko nu napaiba santore e ramo namo bandhobo ko dhora nirantore e bhokokok kipayo ko lito debo hari e zoho bistari ladoibo kitoyo botori o yehi zoho guna namo gaibo mato muke e eteke mukuti podo paiba moha kuke e kishno rambai koto yambe kori upochoy o mori beko lage yako zani bani soy o moro no khamolo nahi bine hori nam mani nirantare nore bula rama he mani nirantare nore bula rama ram he hori nam aja hote na maro duharo আমি আপোনালোকক প্ৰথমতে অনুষ্ঠানত বহুদে কৈছিলোঁ যে অনুষ্ঠান ভাগ 2 ঘণ্টা 5 মিনিট সময় হ'ব মানে বৰু আৰু এটা 2 ঘণ্টা 4 মিনিট হৈছে এই সামৰণিৰ 1 মিনিট ফুল হ'ব কৃষ্ণ ও কৃষ্ণৰ বাক্য তই আমে কৰিও প্ৰজয় ओ मोरी बेको लागे आगो जानिबा निसय ए मरण खमल नाही ओ बिने हरि नाम ए मानि निरंतरे मरे बोला हे हरि राम राम ओ हरि ओ राम जय राम जय राम বিনায় নাই নাই নাই
হে আমার পরম গুরু, হে আমার পরম গুরু, হরি নম নয়ন নম নয়ন নম।